މިއީ ހަމައެކަނި އަލްއިންސާން ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ނަންގަނެވިގެންވާ އެއްޗެއްކަމުގާ އިންސާނާ ނުވާ ޒަމާންތަކެއް އެ އިންސާނާގެ މައްޗަށް އާކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން އެއްކުރައްވާފާވާ މަނިތިއްކަކުން ތިމަން ރަސްކަލާނގެ އިންސާނާ ހެއްދެވީމޭ. އެއީ އޭނާ އިމްތިޙާން ކުރެއްވުމަށްޓަކައި. ފަހެ، ކަންފަތަށް އިވޭ، ލޮލަށް ފެންނަ މީހަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ އޭނާ ލެއްވީމޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އޭނާޔަށް މަގު ދެއްކެވީމޭ. އެއީ އޭނާ ޝުކުރުވެރިވުމަށްޓަކައި. ނޫނީ އޭނާ ދެކޮޅުވެރިވެ ކާފިރުވުމަށްޓަކައި. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކާފިރުންނަށްޓަކާ ހިލިހިލާތަކާއި، ކަސްތޮޅުތަކާއި، އަނދަ އަނދާ ހުންނަ ނަރަކަ ތައްޔާރު ކުރެއްވީމޭ. ހަމަ ކަށަވަރުން ހެޔޮލަފާ މީހުން ރާތައްޓަކުން ބޯނެތެ. އެޔާ އެއްކުރައްވާފާވާ އެއްޗަކީ ކާފޫރު، އެބަހީ ސުވަރުގޭގާވާ ކާފޫރޭ ކިޔުނު އާރެއްގެ ފެންކަމުގާވި. އެއީ ﷲގެ ހެޔޮލަފާ އަޅުން އެއިން ބުއިމަށްވާ ފެންއާރެކޭ. އެއުރެން ބޭނުން ގޮތަކަށް އެއިން ފެން އަރުވާނެތެ. އެއުރެން ނަދުރު ފުއްދަތެ. އަދި އެ ދުވަހެއްގެ ނުރައްކާތެރިކަން ފެތުރިގެންދާ ދުވަހަކަށް، އެބަހީ ޤިޔާމަތް ދުވަހަށް އެއުރެން ބިރުވެތިވެތެ. އަދި އެތަކެއްޗަށް ލޯބި ހުރުމާއެކުވެސް، މިސްކީނުންނާއި ޔަތީމުންނާއި ހައްޔަރުވެފާވާ މީހުންނަށް އެއުރެން ކާތަކެތި ކާންދެތެ. ބުނަމުންނެ، ތިމަންމެން ތިޔަބައިމީހުންނަށް ކާންދޭކަން ކަށަވަރީ ﷲގެ ވަޖްހަފުޅަށްޓަކައި، ތިޔަބައިމީހުންގެ ކިބައިން އެކަމުގެ އުޖޫރައެއް އަދި ޝުކުރެއްވެސް ތިމަންމެން ނޭދެމުއެ. ހަމަ ކަށަވަރުން އެ ދުވަހެއްގާ މޫނުތައް ގަދަފަދަ ގޮތެއްގާ ފުސްވެގެންދާ ދުވަހަކާމެދު ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ތިމަންމެން ބިރުވެތިވަމުއެ. ފަހެ، އެ ދުވަހުގެ ނުބައިކަމުން ﷲ އެއުރެން ރައްކާތެރި ކުރެއްވި. އަދި މޫނު އަލިކަމާއި އުފާވެރިކަން އެއުރެންނަށް ދެއްވި. އެއުރެން ކެތްތެރިވި ކަމަށްޓަކާ، ޖަޒާއެއްގެ ގޮތުގާ އެއުރެންނަށް ސުވަރުގެއާއި ފަށުއި ފޭރާން ދެއްވި. އެތާނގާ އެއުރެން ދާންތަކުގެ މަތީގާ ލެނގިލާގެން ތިބޭ ޙާލުގައި، އެތާނގާ އަވީގެ ހޫނެއް ނުވަތަ ގަދަ ފިންޏެއް ވިޔަސް އެއުރެން ނުދެކޭނެތެ. އެތާނގެ ގަސްގަހުގެ ހިޔާތައް އެއުރެންނަށް ގާތްވެގެންވޭ. އަދި ގަސްގަހުގެ މޭވާތައް ބިނުމަށް ފަހި ކުރައްވާ ފަސޭހަ ކުރައްވާފާވޭ. އަދި ރިހިންވާ ކަންވާރުތަކާއި، ފެންބޯ ތަށިތަކާއިގެން އެއުރެންގެ މެދުގާ ބުރުޖެހޭނެތެ. އެތަކެތި ބިއްލޫރި ފަދައިންވޭ. ރިހީގެ ބިއްލޫރިތަކެކޭ. އެއުރެން އަދަދުކޮށް އެތަކެތި މިންވަރު ކުރާނެތެ. އެބަހީ، އެ ތަށިތަކުގެ ބޮޑު ކުޑަމިނާއި، އެ ތަށިތައްޓަށް އަޅާފާވާ ތަކެތި އެއުރެން ބޭނުން ގޮތަކަށް ކަނޑައަޅާނެތެ. އަދި އެތާނގާ އެއުރެންނަށް ރާތައްޓެއް ބުއިމަށް ދެއްވާނެތެ. އެއާ އެއްކުރައްވާފާވާ އެއްޗެއް ކަމުގާވަނީ ޒަންޖަބީލެއް. އެއީ އެތާނގާވާ ސަލްސަބީލް އޭ ނަމަކަށް ކިޔޭ އާރެކޭ. އަދި ޒުވާންކަންމަތީ ދެމިތިބޭ ޒުވާން ފިރިހެން ކުދިން އެއުރެންގެ ޚިދުމަތުގާ ބުރުޖަހާނެތެ. ތިބާއަށް އެކުދިން ފެނިއްޖެނަމަ، އެކުދިންނީ އެތަން މިތަނަށް ވިހުރުވާލާފާވާ ރަން މުތްތަކެއްހެން ތިބާއަށް ހީވާނެތެ. އަދި ތިބާއަށް އެތަން ފެނިއްޖެނަމަ، ސިފަ ނުކުރެވޭފަދަ ނިޢުމަތާއި ބޮޑުވެގެންވާ ވެރިކަމެއް ތިބާއަށް އެތަނުން ފެންނާނެތެ. ފެހިކުލައިގެ ސުންދުސް ފޭރާމާއި، އިސްތަބްރަޤު ފޭރާމުން އެއުރެންގާ ފޭރާން ލައްވާނެތެ. އަދި ރިހި އުޅާތަކުން އެއުރެން ގަހަނާ އަޅުއްވާނެތެ. އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ އެއުރެންނަށް ސާފު ޠާހިރު ބުއިމެއް ބޯން ދެއްވާނެތެ. އަދި އެއުރެންނަށް އަންގަވާނެތެ. ހަމަ ކަށަވަރުން މިކަންތައް ވަނީ ތިޔަބައިމީހުންނަށް ހެޔޮ ޖަޒާއެއްކަމުގައި. އަދި ތިޔަބައިމީހުން ކުޅަ މަސައްކަތަކީ ޝުކުރު ލިބެނިވި ކަމެއްކަމުގާވޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ މައްޗަށް ޤުރުއާން ވަކިވަކިކޮށް ބާވާލެއްވީމެ. ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙުކުމްފުޅަށް ކަލޭގެފާނު ކެތްތެރިވެ ވަޑައިގަންނަވާށެ. އަދި އެއުރެންގެ ތެރެއިން ފާފަވެރިޔަކަށް ނުވަތަ ކާފިރަކަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައިނުގަންނަވާށެ. އަދި ހެނދުނާއި ހަވީރު ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިސްމުފުޅު ހަނދުމަކުރައްވާށެ. އަދި ރޭގަނޑުން ބައެއްގަ އެކަލާނގެއަށް ކަލޭގެފާނު ސަޖިދަ ކުރައްވާށެ. އަދި ރޭގަނޑުގެ ދިގު ވަގުތުތަކުގަ ކަލޭގެފާނު އެކަލާނގެއަށް ތަސްބީޙަ ވިދާޅުވާށެ. ހަމަ ކަށަވަރުން މިބައިމީހުން ދުނިޔޭގެ ދިރިއުޅުމަށް ލޯބި ކުރެތެ. އަދި ބަރުދަން ހުރި ދުވަހެއް އެއުރެންގެ ފަހަތަށް ދޫކޮށްލަތެ. ތިމަން ރަސްކަލާނގެ އެއުރެން ހެއްދެވީމޭ. އަދި އެއުރެންގެ ހެއްދެވުން ވަރުގަދަ ކުރެއްވީމޭ. އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާފި ނަމަ، އެއުރެން ފަދަ އެހެން ބަޔަކު ގެންނަވާ ފުރިހަމަޔަށް އެއުރެން ބަދަލު ކުރައްވާފީމުހޭ. ހަމަ ކަށަވަރުން މި ޤުރުއާނަކީ ހަނދާން ކޮށްދިނުމެކޭ. ފަހެ ބޭނުން މީހަކު އެމީހާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް މަގެއް ހިފާފާ ހުށިކަމެއް. އަދި ﷲ އިރާދަ ކުރެއްވުމުން މެނުވީ، ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމެއް ނޭދެވޭނެތެ. ހަމަ ކަށަވަރުން މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމް ވަންތަ ރަސްކަލާނގެ ކަމުގާ ﷲ ވޮޑިގެންވޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު އެކަލާނގެ ރަޙްމަތުގެ ތެރެއަށް ވައްދަވަތެ. އަދި އަނިޔާވެރިންނަށްޓަކާ ވޭން ދެނިވި ޢަޒާބް އެކަލާނގެ ތައްޔާރު ކުރައްވާފާވޭ.